나는 경상남도 하동, 섬진강 물 한 개가 해뜰 무렵마다 고요하게 깔리는 마을에서 산다. 엄마는 읍내 우체국에서 격일로 밤샘 근무를 하고 새아버지 강현수 아저씨는 마을에서 손이 금손이라 불린다. 오래된 전등, 녹슨 경첩, 심지어 이웃집 낡은 라디오까지 그의 손에 들어가면 새 것처럼 살아난다. 나는 올해 19, 이름은 연우. 햇볕이 스치면 피부가 금세 복숭아빛으로 변하고 긴 머리는 어깨를 넘어 부드럽게 흐른다. 꾸밈은 적지만 손목에 야은 은팔찌, 발목에 작은 벨벳 리본을 묶는 습관이 있다. 겉으로 보이지 않아도 나를 의식하게 만드는 작은 장치들, 그것들이 요즘 따라 더욱 신경 쓰인다. 며칠 전 엄마가 전남 광양 출장으로 이틀 밤 집을 비웠다. 장마비가 잠시 멎은 오후, 습기로 무거운 공기 속에서 나는 크림 생긴낸 원피스에 야른 가디건을 걸치고 창고로 향했다. 셔츠 소매를 2번 걷은 아저씨가 낡은 선반을 고치고 있었다. 손등에 묻은 기름과 허리에 가죽 공구 벨트, 팔목에 걸린 줄자가 묘하게 눈길을 끌었다. 아저씨, 아이스라떼요. 얼음이 유리잔에 부딪히는 소리가 맑게 울렸다. 그는 웃으며 고맙다. 너는 방에서 쉬지. 여기가 더 시원해요. 나사 잡아드릴게요. 나는 무릎을 꿇고 나사통을 잡았다. 드라이버를 건네는 그의 손끝이 내 손등을 스쳤다. 순간 창밖의 매미 소리가 더 또렷해졌다. 거칠지만 따뜻한 그 온기가 오래 남았다. 저녁 무렵 비가 다시 내렸다. 부엌등이 켜지고 나는 한복 저고리를 현대적으로 변형한 파스텔 블라우스를 입었다. 목까지 단정히 잠갔지만 야은 원단이 만들어내는 부드러운 곡선이 은근히 드러났다. 아저씨는 싱크대 앞에서 컵을 씻고 있었다. 저녁 같이 드실래요? 내가 먼저 물었다. 그는 잠시 내 목선에 시선을 머물렀다. 그래, 간단히 먹자. 우리는 빗소리를 배경으로 조용히 저녁을 먹었다. 수저가 그릇에 부딪히는 소리, 전등 아래 그의 옆모습, 마주치는 눈빛 사이의 정적, 모든 것이 평범하면서도 전혀 평범하지 않았다. 밤, 나는 창가에 서서 대문 밖으로 나가는 그의 뒷모습을 보았다. 우산 없이 서서 잠시 하늘을 올려다보던 그가 라이터를 켰다. 불꽃이 번쩍이며 담배 연기가 빗물 속에서 은회색으로 흩어졌다. 그 장면이 느리게 오래 남았다. 다음 날 아침, 엄마는 여전히 집에 없었다. 나는 야은 실크 가디건 안에 하늘빛 슬리브리스와 네이비 플리츠 스커트를 입고 발목 리본 매듭을 고쳐 묶었다. 샌들굽이 마루에 닿을 때마다 나는 스스로의 걸음을 더 의식했다. 창고에서는 아저씨가 선풍기 모터를 분해하고 있었다. 나는 날개를 닦다가 손끝을 베일 뻔했는데 그는 내 손을 잡아 올려 확인했다. 조심스러운 손길이지만 온도는 분명했다. 정오 무렵 소나기가 지나가자 우리는 마당 그늘에서 보리차를 마셨다. 바람이 스커트 자락을 흔들었고 나는 무릎을 모으고 앉아 손끝으로 주름을 펴냈다. 잔의 물기, 그의 손등의 힘줄, 그리고 내 호흡이 한 장면에 겹쳐졌다. 오후에는 다용도실 전등을 갈았다. 의자 위에 선 그는 전구를 돌렸고 나는 아래에서 손전등을 들었다. 전구가 꽉 물리자 새빛이 켜졌고 그는 내려오다 손바닥을 비볐다. 정전기 살짝 올랐네. 나는 반사적으로 그의 손을 잡았다. 어디 다치셨어요? 그 순간 손과 손이 풀리지 않고 머물렀다. 숨소리가 짧게 흔들렸고 그는 부드럽게 손을 뺐다. 해질녘 복숭아 향이 부엌에 퍼졌다. 나는 한복 속 치마에서 모티브를 딴 얇은 패티코트를 스커트 안에 받쳐 입었다. 겉으로 드러나지 않지만 걸을 때마다 사각거리는 소리가 내 마음을 단정하게 세웠다. 밤, 빗소리가 다시 시작되었다. 문틈 사이로 들어온 불빛이 사라졌다 돌아오더니 문이 살짝 열리고 담요 하나가 내 어깨 위에 얹혔다. 그는 아무 말 없이 물러났지만 그 짧은 순간이 내 공기를 바꾸었다.
엄마의 부재가 이틀을 넘어가자 집안의 공기는 조금씩 변해갔다. 소리 없는 새벽, 부엌식의 초침이 유난히 크게 들렸고 냄비에서 물 끓는 소리는 마치 방 안에 울리는 듯했다. 나는 얇은 민트색 린넨 셔츠 원피스를 입고 허리에는 가는 실크 벨트를 메었다. 발목 리본을 새로 묶어 끝단을 살짝 길게 늘어뜨렸다. 보이지 않는 장식들이 나를 단정하게 세우는 기분이었다. 아저씨는 마당 한켠에서 자전거 체인을 고치고 있었다. 햇빛이 구름 사이로 내려와 그의 어깨에 길게 걸렸다. 손목에 감은 가죽 밴드 시계, 무릎 위로 살짝 내려앉은 기름 얼룩, 그런 디테일이 오늘따라 더 선명하게 보였다. 아저씨, 물 좀 드세요. 그는 얼굴을 들어 나를 봤다. 고맙다. 오늘따라 복장이 단정하네. 그 말에 괜히 허리끈을 조여매며 웃었다. 그냥 기분이 그래서요. 정오 무렵 갑작스런 비가 쏟아졌다. 빗소리를 들으며 베란다에서 빨래를 걷는데 스커트 끝이 물에 닿아 더 깊은 색으로 번졌다. 그 순간 뒤에서 감기 걸리겠다 는 목소리가 들렸다. 아저씨가 수건을 건네며 내 손목을 살짝 잡아 닦아줬다. 짧았지만 그 온도는 수건보다 따뜻했다. 비가 그친 뒤 창고로 함께 향했다. 그는 오래된 전기톱 날을 갈고 있었고 나는 공구함을 정리했다. 이건 어떻게 쓰는 거예요? 하고 묻자 그는 내 뒤에 서서 손목을 잡고 각도를 맞춰줬다. 등 뒤로 전해지는 체온, 팔꿈치가 스치는 촉감, 그리고 낮게 내려오는 목소리. 힘 빼고 이렇게. 나는 숨을 고르며 고개를 끄덕였다. 오후에는 부엌 창틀을 닦았다. 의자에 올라서 창문 바깥을 닦고 있는데 아래에서 아저씨가 허리를 받쳐줬다. 조심해. 떨어지면 큰일 난다. 그 손길은 단단했지만 동시에 아주 조심스러웠다. 저녁은 간단히 비빔국수를 해 먹었다. 그가 젓가락으로 내 그릇에 달걀 반쪽을 옮겨놓자 나는 그 동작이 괜히 오래 기억될 것 같았다. 우리는 창가에 앉아 석양을 바라봤다. 빛이 창문을 타고 들어와 내 손등과 발목 리본에 닿았다. 밤이 깊어갈 무렵 거실에서 라디오를 켰다. 90년대 발라드가 흘러나왔고 나는 무심히 그 옆에서 머리를 묶었다. 은색 헤어핀이 반짝이자 그의 시선이 잠시 멈췄다. 그 머리핀, 예쁘다. 엄마한테 물려받은 거예요. 잘 어울린다. 우리는 마주 앉지 않았지만 공기 속에 대화보다 많은 것이 있었다. 그날 밤 빗소리 대신 정원의 풀벌레 소리가 들렸다. 창문 너머 어둠 속에서 마당을 걷는 그의 발소리가 들리다 멈췄다. 잠시 후 내 방문 앞에서 아주 조용한 노크 소리. 깼어? 나는 이불을 살짝 젖히며 대답했다. 네. 문이 조금 열리고 그는 찻잔을 들고 서 있었다. 잠이 안 올 땐 따뜻한 거 마셔야 해. 그가 건넨 잔을 두 손으로 받는 순간 손끝이 닿았다. 우리는 아무 말 없이 아주 짧게 서로를 봤다. 그리고 그는 조용히 물러났다. 엄마가 없는 마지막 날, 아침부터 공기가 달랐다. 해가 완전히 오르기 전 안개가 마당을 감싸고 있었다. 나는 야은 아이보리 색실크 블라우스에 네이비 플리츠 스커트를 입고 목에는 가는 체인 목걸이를 걸었다. 발목 리본은 새로 묶어 매듭이 옆으로 살짝 치우치게 했다. 그 작은 불균형이 묘하게 마음을 간지렸다. 아저씨는 창고 앞에서 전기선을 정리하고 있었다. 바람이 불어 셔츠 끝단이 살짝 들렸고 그 아래로 단단한 허리선이 보였다. 아침 드셨어요? 그는 나를 올려다보며 미소를 지었다. 아직. 같이 먹자. 우리는 부엌에서 나란히 서서 달걀을 불고 토스트를 구웠다. 토스터기에서 나는 고소한 냄새가 좁은 공간을 채웠다. 내가 접시를 꺼내려 팔을 뻗자
그는 뒤에서 살짝 허리를 잡아 의자를 끌어다 주었다. 발 안 닿으면 위험해. 그 짧은 접촉에 심장이 한 박자 빨라졌다. 아침 식사 후 그는 옥상 물탱크를 점검하러 올라갔다. 나는 뒤따라가며 공구를 건넸다. 햇볕이 강하게 내리쬐었지만 그와 가까이 있는 순간만큼은 더운 줄 몰랐다. 그가 허리를 숙일 때마다 셔츠가 등에 붙어 근육선이 드러났다. 나는 시선을 피하려 했지만 자꾸만 돌아갔다. 점심 무렵 작은 장마비가 다시 쏟아졌다. 우리는 창고 안에서 함께 오래된 라디오를 고쳤다. 그는 나에게 전선 피복을 벗기는 방법을 가르쳐주며 내 손을 덮었다. 힘을 너무 주면 끊어진다. 이렇게 부드럽게. 손끝에 전해지는 체온, 숨소리, 그리고 빗방울이 지붕을 두드리는 소리가 묘하게 어우러졌다. 라디오에서 음악이 흘러나왔을 때 나는 무심히 반짝이는 금단추를 만졌다. 그 시선이 내 손가락 끝에서 얼굴로 올라왔다. 그 블라우스, 예쁘네. 오늘 처음 입은 거예요. 잘 어울린다. 비가 그친 후 우리는 마당 의자에 앉아 차를 마셨다. 발끝이 스커트 안에서 살짝 움직일 때 패티코트의 야른 층이 부드럽게 스쳤다. 그는 잔을 내려놓으며 조용히 말했다. 연우야, 요즘 많이 달라졌네. 어떤 게요? 그는 잠시 머뭇거렸다. 그냥. 눈빛이. 해질녘, 나는 부엌 창문을 닦았다. 의자에 올라서 창문 위쪽을 닦고 있을 때 그가 허리를 받쳐줬다. 다리 떨지 마, 떨어지면 안 돼. 그 말이 평범했지만 목소리 속의 낮은 울림이 평범하지 않았다. 밤이 되자 거실에서 조명을 줄이고 라디오를 켰다. 조용한 재즈가 흘렀다. 나는 바닥에 앉아 머리를 풀고 비드로 천천히 빗었다. 머리카락 사이로 빗살이 지나갈 때마다 그는 시선을 거두지 않았다. 머리, 길러서 좋겠다. 예쁘다. 나는 웃으며 대답했다. 아저씨도 길러보세요. 나한텐 안 어울리지. 그날 밤, 방에 불을 끄고 누워있는데 문 앞에서 아주 조용한 발소리가 들렸다. 문틈 아래 불빛이 멈췄다가 사라졌다. 노크는 없었지만 누군가 서 있었다는 걸 알았다. 나는 숨을 죽이고 귀를 기울였다. 그 발소리가 다시 멀어질 때 가슴 속에 알 수 없는 공허함과 안도가 동시에 남았다. 엄마가 돌아오기 전날 아침부터 집안의 공기가 무겁게 내려앉았다. 창문을 열면 비가 오기 직전에 냄새가 스며들었고 먼 산은 흐릿하게 가려져 있었다. 나는 연한 베이지빛 실크 셔츠에 야른 허리띠를 메고 무릎 아래로 내려오는 주름 스커트를 입었다. 발목에는 리본을 새로 묶어 매듭이 조금 옆으로 치우치게 했고 목에는 작은 자개 펜던트를 걸었다. 셔츠 소매 끝에는 흰색 단추가 반짝였는데 그 사소한 반짝임조차 오늘따라 더 의식됐다. 아저씨는 부엌 창문을 활짝 열어 환기를 시키고 있었다. 오늘 비 올 것 같아요. 내가 말하자 그는 잠시 창밖을 바라보다가 고개를 끄덕였다. 그래, 공기 냄새가 그렇네. 그 짧은 대화에도 알 수 없는 무게가 있었다. 점심 무렵 예고 없이 굵은 빗방울이 쏟아졌다. 우리는 마당으로 나가 빨래를 걷었는데 스커트 끝이 젖어 더 진한 색으로 변했다. 그가 수건을 들고 와서 감기 걸린다 며 내 손목을 감싸 닦아주었다. 수건이 거친 촉감과 그의 손바닥에 온기가 뒤섞여 빗소리와 함께 심장이 같은 리듬을 탔다. 빗줄기가 점점 세지는 오후, 그는 창고에서 오래된 서랍장을 정리하고 있었다. 나는 옆에서 작은 상자를 꺼내 먼지를 털다가 손가락이 그의 손등에 스쳤다. 그 순간 둘 다 멈췄다. 조심해. 모서리 날카롭다. 그의 목소리는 낮았고 손끝은 오래 머물렀다. 마치 그 짧은 접촉을 놓기 아쉬운 듯이. 해질녘 부엌에서 전구를 갈았다.
그가 의자 위에 올라 전구를 돌리는 동안 나는 아래에서 손전등을 들어 비춰줬다. 전구가 제자리를 찾는 순간 환한 빛이 켜졌고 그의 얼굴이 선명하게 드러났다. 그 눈빛이 나를 향해 잠시 멈췄고 그 짧은 시간이 길게 느껴졌다. 말은 없었지만 서로가 무엇을 느끼고 있는지 알 수 있었다. 저녁은 김치찌개로 간단히 했다. 식탁에 마주 앉아 먹는 동안 수저 부딪히는 소리와 빗소리만이 공간을 채웠다. 나는 무심히 무릎을 스커트 안에서 움직였고 얇은 패티코트의 사각거림이 내 귀에도 선명하게 들렸다. 그의 시선이 잠시 내 무릎 부근에 머물렀다. 밤이 되자 거실에서 라디오를 듣고 있었는데 갑작스러운 정전이 찾아왔다. 모든 빛이 꺼지고 오직 빗소리만이 남았다. 손전등 가져올게. 그가 일어서려는 순간 나는 반사적으로 그의 팔을 잡았다. 어둠 속에서 전해지는 체온, 가까운 숨소리, 그리고 잡힌 팔의 단단한 근육이 이상하게 또렷했다. 전기가 돌아왔을 때 그는 잠시 나를 바라보다가 고개를 숙였다. 연우야. 우리 이러면 안 된다. 그 말이 공기 속에 오래 남았다. 나는 대답하지 못하고 시선을 피했다. 그날 밤 방에 누워 있었지만 잠이 오지 않았다. 문 앞에서 아주 미세한 발소리가 멈췄다. 노크는 없었지만 그 기척이 누구인지 알 수 있었다. 나는 숨을 죽인 채 기다렸다. 그러다 문 밑으로 들이운 그림자가 천천히 사라졌다. 남은 건 어쩌면 말보다 무거운 침묵이었다. 엄마가 돌아온다는 날 아침, 공기는 이상하게 차가웠다. 창밖에는 옅은 안개가 들판을 감싸고 섬진강 물결은 잔잔했다. 나는 아이보리 실크 블라우스에 블랙 A라인 스커트를 입고 허리에는 얇은 벨벳 리본을 메었다. 발목에도 같은 색 리본을 묶었고 목에는 작은 금빛 펜던트를 달았다. 오늘은 평소보다 더 단정하게, 그러나 나만 아는 비밀스러운 장식을 숨겨뒀다. 아저씨는 마당에서 대문 경첩을 기름칠하고 있었다. 햇빛이 구름 사이로 스며들어 그의 손등과 어깨에 부드럽게 내려앉았다. 오늘 엄마 오시죠? 내가 묻자 그는 고개를 끄덕였다. 그래. 오후 기차로. 그 말이 이상하게 가슴을 조였다. 점심 무렵 그는 창고에서 전선과 공구를 정리하고 있었다. 나는 작은 상자를 들고 옆에 섰다. 뭐 도와드릴 거 없어요? 그는 잠시 나를 보다가 미소를 지었다. 이거 좀 잡아줄래? 우리가 함께 잡은 전선이 손끝에서 살짝 떨렸고 그 미세한 떨림이 손목까지 올라왔다. 비가 내리기 시작한 오후, 우리는 처마 밑에서 빗소리를 들었다. 스커트 끝이 바람에 흔들리고 패티코트가 속삭이는 소리가 귀에 닿았다. 그의 시선이 내 발목 리본에 머물렀다가 곧 하늘로 향했다. 이런 날씨. 금방 저물겠다. 그 말이 묘하게 다른 뜻으로 들렸다. 해질녘, 엄마가 돌아오기 전 마지막으로 부엌에서 김밥을 말았다. 나는 김을 펴고 밥을 고르게 펼쳤고 그는 옆에서 채소를 정리했다. 가까운 거리에서 스치는 팔꿈치, 그리고 조심스럽게 다가오는 향기, 비와 나무와 세제 냄새가 섞인 그의 향. 이제 거의 다 됐다. 그가 낮게 말했다. 엄마가 도착하기까지 아직 1시간이 남았다. 그는 거실 창문을 닦았고 나는 옆에서 물기를 닦았다. 우리가 마주서서 같은 창문을 닦는 순간 유리에 겹쳐진 두 사람의 그림자가 잠시 하나로 합쳐졌다. 그는 손을 멈추고 나를 보았다. 연우야. 이름을 부르는 목소리가 이상하게도 작고 단단했다. 그 순간 전화벨이 울렸다. 엄마였다. 기차가 늦어져 한참 뒤에나 도착한다고 했다. 그 소식을 전하자 그는 잠시 아무 말도 하지 않았다. 창밖에서는 비가 더 세게 쏟아졌다. 밤이 되자 우리는 라디오를 켜고 소파에 앉았다.
조명이 낮게 켜져 방 안에 부드러운 그림자가 생겼다. 그는 무심히 내 손등을 바라보다가 아주 조심스럽게 손을 얹었다. 따뜻한 온기, 그러나 무거운 침묵. 이건 기억에 남을 거다. 그 말에 나는 아무 말도 하지 못했다. 잠시 후 그는 자리에서 일어나 창고로 향했다. 나는 따라갔다. 빗소리가 지붕을 두드리는 소리 속에서 그는 나를 바라봤다. 언젠가 이 순간을 너도 떠올릴 거야. 그가 서랍에서 작은 상자를 꺼내 내 손에 쥐어줬다. 이건 내 거다. 상자를 열자 안에는 오래된 열쇠 하나가 있었다. 열쇠머리에 감긴 작은 리본이 촉촉하게 젖어 있었다. 이건. 그는 대답하지 않았다. 그저 한 걸음 뒤로 물러나 나를 바라보다가 천천히 돌아섰다. 그날 밤 나는 침대 위에서 그 열쇠를 오래 바라봤다. 밖에서는 비가 계속 내렸고 창문에 맺힌 물방울이 하나씩 흘러내렸다. 열쇠를 쥔 손끝이 이상하게 떨렸다. 그 떨림이 무엇인지 나는 알면서도 인정하지 않았다.